नीलाद्रु शङ्ख मध्ये सतदल कमले रत्न सिंहासनस्त। सर्वालङ्कार नवघन रुचिर संयुक्त चाग्रजेन भद्राया भद्राय वाम भागे ब्रह्म रुद्रेन्द्र वन्दौँ देवानौं सारमेक स्वजन परिवृत ब्रह्मदारुस्मराम नीलाचल क्षेत्रे ନୀଳମାଧବ ରୂପରେ ଯେଉଁ ଜଗତନାଥ ଜଗନ୍ନାଥ ଆଦ୍ୟରୁ ବିଦ୍ୟମାନ ହୋଇଥିଲେ ସେ ସତ୍ୟ ଯୁଗର କାହାଣୀ ଇନ୍ଦ୍ରଦମନ ରାଜା ଦେଖିବା ପାଇଁ ଯାହାଙ୍କୁ ମନ କରିଥିଲେ ଦ୍ୱିତୀୟରେ ପ୍ରତିଷ୍ଠା କରେଇଲେ ନୀଳାଚଳରେ ସେଇ ନୀଳ ପାହାଡ଼ରେ ସେ କଳ୍ପବଟମୂଳରେ ସେଇଠି ଜଗନ୍ନାଥଙ୍କୁ ପ୍ରତିଷ୍ଠା କରେଇଲେ ତେଣୁ କବି କହିଲେ ନୀଳାଦ୍ରୌ ଅଦ୍ରିକହିଲେ ପର୍ବତ ନୀଳ ପର୍ବତ ଉପରେ ଶଙ୍ଖ କ୍ଷେତ୍ରେ ଶଙ୍ଖ କ୍ଷେତ୍ର ମଧ୍ୟରେ ଯେଉଁ ରତ୍ନସିଂହାସନ ବିରାଜମାନ କରିଛନ୍ତି ସେଇଥିରେ ବିଜେ କରିଛନ୍ତି ଜଗନ୍ନାଥ ବଳଭଦ୍ର ସୁଭଦ୍ରା ସୁଦର୍ଶନ ସେତିକି ନୁହେଁ ଭୂଦେବୀ ଶ୍ରୀଦେବୀ ନୀଳମାଧବ ସେଇ ଜଗତନାଥ ଜଗନ୍ନାଥ ଜଗତ ଜନମାନଙ୍କର ମଙ୍ଗଳ କାମନା କରିବା ପାଇଁ ନୀଳାଞ୍ଚଳରେ ବସିଛନ୍ତି ତାଙ୍କର ଅପାର କରୁଣା ନହେଲା ପର୍ଯ୍ୟନ୍ତ ପାଲାକାର କେବେ ହେଲେ ଗାୟକ ପଦରେ ଅଭିଷିକ୍ତ ହୋଇପାରେନା ତେଣୁ ମୋର ନାମ ହେଉଛି ଆଜ୍ଞା ଗଙ୍ଗାଧର ବୁହାଣ ଗ୍ରାମ ହେଉଛି ଉଗାଳପୁର ଏବଂ ଜିଲ୍ଲା ହେଉଛି କଟକ ଗୁରୁଙ୍କର ନିର୍ଦ୍ଦେଶରେ ଗୁରୁଙ୍କ ଆଦେଶରେ ପ୍ରଥମେ ମୋର ପାଲା ଶିଖିବା ପାଇଁ ମନ ହେଲା ସେତିକି ତ ନୁହେଁ ଚୌଦ୍ୱାରରେ মোৰ ভাই মানে পেপৰ মিলৰে চাকি কৰিলে সেইবোৰক চৌধাৰ পেণ্ডালে একৈশ ৰাতি বাদাপে সেই একৈশ ৰাতি বাদপাল দেখিব মই স্বচখুৰে বসকি দেখু নিৰঞ্জন কৰুসূদন দাস এইমানকৰ দেখিব মোৰ মনৰে পালাৰে ওকি মাৰিলা যে মই টিকে গায়ক হুঁতি তে আছিল ପ୍ରଥମ ଗୁରୁ ଯିଏ ହେଉଛନ୍ତି ଦୀନବନ୍ଧୁ ରଣା ତାଙ୍କଠାରୁ ଅଭ୍ୟାସ କଲି ଦ୍ୱିତୀୟରେ ସଂସ୍କୃତ ଶିକ୍ଷା କରିବା ପାଇଁ ଦେବରାଜ ପଣ୍ଡିତଙ୍କଠାରୁ ସଂସ୍କୃତ ଆରମ୍ଭ କରିବାକୁ ଗଲି ତାପରେ ବଡ଼ମ୍ବାରେ ଆମର ଗାୟକ ରତ୍ନ ଯିଏକି ଅନନ୍ତ ଚରଣ ପ୍ରଧାନ ତାଙ୍କଠାରୁ ସଙ୍ଗୀତ ଝଙ୍କାର ଶିକ୍ଷା କରିବାକୁ ଗଲି ଏବଂ ସାହିତ୍ୟ ନାଟକରେ ମୋତେ ସାହାଯ୍ୟ କରିଲେ ଶେଷରେ ମୋର ଗୁରୁ ହେଉଛନ୍ତି ଗୌରାଙ୍ଗ ଚରଣ ଦେବତା ତାଙ୍କ ଘର ହେଉଛି ମାଣିଆବନ୍ଧ ସେଇଥିପାଇଁ ମୋର ପାଲାରେ ଆଗ୍ରହ ବଳିଲା ଏବଂ ପାଲା ଗାଇବାକୁ ମନ କଲି ମାଆ ଭଟ୍ଟାରିକାଙ୍କର କିଛି ଦୟା ରହିଲା ମୋ ପ୍ରତି ସ୍କନ୍ଦପୁରାଣ କହେ মহানদী তটদ্বত চর্চিকা চণ্ডী রূপিণী ভট্টারিকা মহাভীমা মহা পর্তিণী মা ভট্টারিকাঙ্কর কিছু কৃপা মোপরে থব ওশার অনেক স্থানরে পালা পরেষণ করিছি। এমিতি কি আমার ওড়িশার কেউ জেলা না। বাং আন্ধ্রপ্রদেশ মধ্যপ্রদেশ ছতিশগড় এমান করে কি পালা পরেষণ করি আসিছি। গায়ক কেশরী আমার উদ্যনাথ রথ শর্মা লেখা কু মতে ভারি ভাল লাগে এবং তাকি লেখা মু ଓଡ଼ିଶାରେ ଅନେକ ମଞ୍ଚରେ ତାଙ୍କରି ନାଟକ ବା ତାଙ୍କରି ଲେଖା ମୁଁ ଆଲୋଚନା କରିବାକୁ ଯାଏ କୃଷ୍ଣ ପ୍ରସାଦ ବସୁଙ୍କର ସାହିତ୍ୟ ତ ସମସ୍ତେ ଶିଖୁଛନ୍ତି ମୁଁ ବି ଶିଖିଛି କବି ସମ୍ରାଟ ଉପେନ୍ଦ୍ର ଭଞ୍ଜଙ୍କର ବୈଦେଶୀଶବିଳାସ ଯେଉଁ ବୈଦେଶୀଶବିଳାସ ବାଉନ ଛାନ୍ଦ ବୈଶାଖୀ ଆରମ୍ଭ ବଡ଼ ଏକାଦଶୀ କି ସମ୍ପୂର୍ଣ୍ଣ ବରକୋଳି କାଠରେ ବନ୍ଧେଇ ବଡ଼ ପିତାଙ୍କ ହସ୍ତରେ ଅର୍ପଣ ବୟାଳିଶ ବର୍ଷରେ ମୃତ ସେ ବୈଦେଶ ବିଳାସ ଭଞ୍ଜନଗରରେ ଆଜ୍ଞା ମୁଁ ଗାଇଛି ଏକୋଇଶ ଦିନ একৈশ দিন গাইপেৰে সেনে অতি খুচি হৈ যায় মতে সুনা খুদি দুৰস্কাৰ কৰিলে আম্মপুৰি পাট প্ৰদান কৰিলে তুমি দীন কৃষ্ণকৰ যদুমণি মহাপাত্ৰৰ অভিমনু সামন্ত চিহাৰ ছন্দ্য যেতি মতে গাইকু আৰ্থ কৰিবক ভাল লাগে আধাৰণ সংগীত গদা ধৰসিহৰ ঢোপা সংগীত এইবাৰ অলপ অলপ আৰম্ভ কৰোঁ মই সম্পূৰ্ণ সিহঁতি পাৰ নাহি ଅନ୍ୟ କବିମାନଙ୍କର ସଙ୍ଗୀତ ମଧ୍ୟ ତା ଭିତରେ ଦେଇପାରୁଛୁ ଚମ୍ପୁତ ସମସ୍ତଙ୍କ ପାଇଁ ତେଣୁ ପାଲା ଜଗତରେ ଏଇ ଥିଲାଗି ଟିକିଏ ମନ ମାନିଲା ମୋର ବାପା ହେଉଛନ୍ତି ଜଣେ ପୌରାଣିକ ତାଙ୍କ ନାମ ହେଉଛି ବୈଶିଧ ବଂଶୀଧର ପୁହାଣ ମା ହେଉଛନ୍ତି ଦୁର୍ଲଣା ପୁହାଣ ତେଣୁ ବାପା ମାଆ ମୋତେ ସଦାବେଳେ କୁହନ୍ତି ପିଲାଦିନେ ମୁଁ ଗୀତ ଗାଇବାକୁ ଭାରି ଭଲ ପାଏ ସେମାନେ କହନ୍ତି ଓହୋ ସତରେ ପାଲା ଗାୟକ ହେଇଯିବ মুখে হসি হসি কে যে অল্প দিন অপেক্ষা কর মো পালা গায়ক হওয়াপি যাওছি বাপা পালা গায়ক হয়েছি যা দ্বারা সেমানকর কথা রক্ষা করে পিতামা আশীর্বাদ পাই মু আজ পালা গাউছি ভাই মানে বি বহু সাহায্য কলে কি ভাই কইলা তো মু কট্টিল যাচ্ছি নারায়ণ মূর্তি এবং তোপি আনি দেবি বড় ভাই কহলে চৌদ্ি পিতল বেণ্ট চামরপ্রাইয়ারি করে দেবি অন্য দুই ভাই কহিলে যে আমে আপনি চাষকাম করছু তোতে ডাকু চাষকাম করা যদি প্রকৃতরে গায়ক হবু ওশার না রখবু কেবল বসিকি শিক্ষা কর তে বহিপত্ৰ কে মোৰ অভাৱ হ'লে ভাই মানে নিজে যায় কি আনি দিয়ে এওঁ শিক্ষা কৰিব মোৰ ঘৰটা আজিয়া মহানদী কূলৰে বড়ম্বা ভাৰিকা ঠাকুৰাণী পীঠস্থল ଅଦୂରବର୍ତ୍ତୀ ମୋ ଗାଁ ମୋ ଗାଁ ପାରି ହେଲେ ଆପଣମାନେ ଭଟାରିକା ମନ୍ଦିରକୁ ଯିବେ ସେ ରତ୍ନଗିରି ପାହାଡ଼ ନିଘଞ୍ଚ ବାବାଜୀ ଗୁମ୍ଫାରେ ବସିକି ମୁଁ ସାହିତ୍ୟ ନାଟକ ମୁଖସ୍ଥ କରେ ଏବଂ ନଦୀ କୂଳକୁ ଯାଇ ବହୁ ଦୂରକୁ ଯାଇ ଯେମିତି ଜନମାନଙ୍କର ଆଖି ନ ପଡ଼ିବ ସେଭଳି ବସିକି ମୁଁ ବହି ସବୁ ମୁଖସ୍ଥ କରିବାକୁ ଲାଗେ তেম ঘরিবার সাহায্য যেতকি বর্তমান পু এবং স্ত্রীকর সাহায্য সেকি সা গ্রামরে এবং গ্রামবাসী জন মানে খুশি হয়ে মোপায়ে এই বইটা তো পাখে না সে অমুক পাখানে অনেক আনিদু সে বহটা পড়ে গ্রামবাসী বি সাহায্য মু মুস্ত প্রশংসা করে কাহি কি নিন্দা করে নি তে প্রত্যেক গায়ক মানে মতো ভালো পাঁচ যে পিলাটার গর্ব না সমস্ত প্রশংসা গাউছে ତେଣୁ ଅନେକ ସ୍ଥଳରେ ଅନେକ ଗାୟକଙ୍କ ସାଥିରେ ଏମିତି ଭେଟ ହେଲାବେଳେ ପାଲା ଗାଇଲାବେଳେ ସବୁଠେଇ ଯିଏ ପ୍ରଶଂସା କରନ୍ତି ଏହି କଥା କେବେ ନୁହେଁ ପାଲାରେ ତ ଆଜ୍ଞା ଅନେକ ଜିନିଷ ଚଳେ ନା କ'ଣ କ'ଣ ଚଳେ ନା ଶ୍ଳୋକ କାବ୍ୟ ସୁନାଟକ ପ୍ରହେଳିକା ପଦ୍ୟାବଳୀ ଛାନ୍ଦ ଗଦ୍ୟ ଚତୁଷ୍ପଦୀ ଚପୟାର ସଙ୍ଗୀତ ଗୀତା ଆଦି କହୁଁ ନାନା ଶାସ୍ତ୍ର ଯୁକ୍ତଁ ଅଳଙ୍କାର କଥିତଉଁ ସଂହିତା ସଂବିଧାନ ତର୍କ ନ୍ୟାୟ ଯଥା ହରିକଳି କଥା ନୃତ୍ୟ ବାଦ୍ୟାଦି ପାଲା পালার সব এতক জিনিস থাকে সব জিনিসবি আমি মধ্যপার না কি প্রত্যেক গায়ক পারিবে না গোটি গোটি গুণরে সমস্ত তাঁকর নাম অর্জন করার চাহাতে যে আপন মানুষ আজ দর্শন পাইছি। তে মু ভালো কহুছি কি মন্দ কহুছি। ভালো গাউছি কি খারাপ গাউছি লোক ভালো পাও কি নাই। এ কথা কুবি মক্ষণ থাকে মো থাকে সময় তিন ঘণ্টা কেউপরি দর্শক মানে বা শ্রোতা মানে মুেজরে থাকতে উঠিকি যাই মু সেই চেষ্টা কর ଆଜିକାଲି ଯୁଗର ଯେଉଁ ପାଲାବାଲା ସବୁ ବାହାରିଛନ୍ତି ଏମାନଙ୍କୁ ସତ୍ୟନାରାୟଣ କୃପା କରନ୍ତୁ ତାଙ୍କ ଚଲାପଥକୁ ସୀମିତ ହେଉ ସେମାନେ ଓଡ଼ିଶାରେ ବା ଭାରତରେ ପାଲା ଗାଇକି ଯଶକୀର୍ତ୍ତି ଅର୍ଜନ କରନ୍ତୁ ଏହା ହିଁ ଆମର କାମନା কাৰণ আমাৰ বয়স কম হৈগলা আজি বাী মছাৰু গায়ক কাম কলি বাী মচহাৰু গায়ক কাম কৰ আপোনাৰ বৰ্তমান দুই হাজাৰ একৈশ মোৰ বয়স কেতিয়া জাণুবিলে চতিকি বেলেগ সব পাৰ্লামুঁ শিক্ষা কৰিথমে প্ৰথমে যা শিখি বৰ্তমান বি তাহে কেতে পাছৰ হৈ গলি কাৰণ বিনা অভ্যাস বিশ্বিদ্যা অভ্যাস কৰি হ'ব নে জঞ্জা আচিকি লাগি গলি তেতিবা খোলা ৰহু বৰ্তমান জঞ্জা পুঁ ঝিয় ভাই বন্ধু কোঠা বাঢ়ি ধন সম্পত্তি গাড়ী ঘোড়া বেংক বাছ এই চিন্তাৰে মনছ মজি যায় তুমু পালাৰছৰে মজিবা আজিকালাৰ লোক বিভিন্ন প্রকার আজিকালি উদয় মান গায়ক মানে সে ছাঁদ চম্পু ওশী নগাই অভিম ব্রহ্মসংকর কইলি মালিকা ভাগবতর দ্বিপদ এমনি চারিপদ প্রবচন দেলা ভিড় দিয়ে পালা শেষ করে দেলা বেড়ে যে ছাঁদ চৌপদী ওড়োশী সঙ্গীত মান গাউ কেক পণ্ডিত কহতি যে প্রকৃতরে ইয়ে হচ্ছে পুণা পালা প্ৰাচীনৰ কথাই ৰক্ষা কৰিাচীন কবিমান জীৱিত ৰখি এ গায়ক মানে মৰিগলা পৰে এই প্ৰাচীন কবিতা সবু আজ্ঞা লুচি যাব লুচিযোগ আশা নহে সে শিক্ষা করবে গাইবে কিন্তু মু আশা করুচে এইভাবে হব যেতে গায়কঙ্ক সাথে ঠিয়া হোক আজকাল আন্দ বহিক গাইব মনে করু না সুবিধারে সরলরে কমিটি জীব হরি সময় কটি জীব এ ভাবনারে বিরত সে হচ্ছে পণ্ডিত মানে কমিটি শুনিবে কমিটি খুশি হেবে সে কথা কি বি লক্ষ্য করু না আায়ক যা গাইবু লোক শুণবে সেতবে সেকথা আমি ভাবি ভাবিন আজ যাই ভাব

যে শ্ৰোতা শুনিলে শুনতো নহ'লে নাই মই সময় কাটি দেবি সেই কথা বি আমি কেবে ভাবিব আমি চাহবো আম তিনি ঘণ্টা ভাল ৰূপে খটিব ভিডিকি বসইবু মুাৰিব আজিয়া বসন্তু আধ ঘণ্টে বসন্তু কাৰণ সেই যদি শুনিব ভাবে বস্যপৰা এমু মেলি পচৰা ভাবে চব দ্ৰব্য কোনো গ্ৰাহক ল'ৰাপৰা আচ্ছা গ্ৰাহক গ্ৰাহক যদি ন বচিব এই ছন্দ্য নাটক শ্লোক এই চবু বুজিব কি যে কাহি বুজাবু তে অম্বু যে হও সে হও শাড়গ্ৰাম স্নানে আগ্ৰহ নুহে কি কাহাৰ পদক পানে অম্বু যে হেউ দূষিত হেউ বা নিৰ্মল হেউ ঠাকৰ স্নান কৰি দা আপোনাৰ হস্তকু যে পূজাৰী পাদ উদক দে আপোনালোকে কৈপাৰিব যে পোখৰী পাণি গোলি পাণি গা ধৰি ঠাকুৰ পদুক পাই নিদুক পাইপাই আপোনাক বাধ্য হ'ব যে এইটো ঠাকুৰ স্নান কৰি ତେଣୁ ଆମର କହିବାରେ ଗାଇବାରେ ଯଦି ଭୁଲ ରହେ ଯଦି ଦୋଷ ହୁଏ ତଥାପି ପଣ୍ଡିତ ସମାଜ ଶ୍ରବଣ କରିବା ପାଇଁ ବାଧ୍ୟ କବି ସମ୍ରାଟ ଭଞ୍ଜ ସେଇଥିପାଇଁ କହିଲେ ଅମ୍ବୁ ଯେ ହେଉ ସେ ହେଉ ଶାଳ ଗ୍ରାମ ସ୍ନାନ ଉଦ ଆଗ୍ରହ ନୁହେଁ କି କାହାର ପଦ ଦୋକ ପାଆନ ଭଗବାନଙ୍କର କଥା ଆମେ ଯେହେତୁ କହିବାକୁ ଯାଉଛୁ ପଣ୍ଡିତ ସମାଜ ନିଶ୍ଚୟ ଶ୍ରବଣ କରିବେ କାରଣ ଏ ହେଉଛି ହରିଙ୍କର ଆଖ୍ୟାନ নিশ্চিত্যৰে মিঠা অঁ আজি ভঞ্জ কহিলে এ ৰ চি খুলতিকা প্ৰায় আস্বাদন জ্ঞানৰদ থনে কৰে চৰ্বণ চাহিত্য নিশ্চিত মিঠা যিহেতু আখু নিশ্চিত মিঠা থাকে আজি আখুৰে কে খটা ন থাকে কি ৰাগ ন থাকে তথা সাহিত্য ইখুদণ্ড পৰী মিঠা কিন্তু আখুৰু মিঠা পাইকে আজি চৰবণ দৰকাৰে দন্ত চবেইলৈ যায় আখুৰু মিঠা মিলিবা নাই ত'লে আখুৰ কেলে আখু কাপুৰি নকা দিলে ତେଣୁ ପଣ୍ଡିତ ସମାଜମାନଙ୍କର ଜ୍ଞାନ ରୂପକ ଦାନ୍ତରେ ସାହିତ୍ୟ ରୂପକ ଇଛୁ ଚର୍ବଣ କଲେ ନିଶ୍ଚିତ ଜାଣିବେ ଯେ ସାହିତ୍ୟର ମିଠାଟା ଏଇଆ କହିଲେ ଚାହାଲୋମିତ ଏ ଚକା ନେତ୍ର ଛଟ ତ ଚାହାଲୋମିତ କଳ୍ପ ବଟମୂଳେ ମହୋଦଧି କୂଳେ ঝটকু অছি নীলাদ্রিকটক চাহালোমিত ভাই ভার সঙ্গতে ঘেনি বিহার এ করি তিনি ভাগবত ভাড়ে তাঁক বিভা কে লাকি কি চাহালোমিত মন্দির অলগা হয়ে গলায় লক্ষ্মী মন্দির অলগা হয়ে গলা ତେଣୁ କବି କହିଲେ ଜଗନ୍ନାଥ ଯେତେବେଳେ ଲକ୍ଷ୍ମୀ କି ବିବାହ ହେଲେ ତାଙ୍କ ବିବାହ ଘର ମେଳ କରେ ରାଜ ଜୋଟକ ନଥିଲା ବୋଧେ ନାଗନାଡ଼ି ଥିଲା ତେଣୁ ସ୍ୱାମୀ ଅଲଗା ରହିଲେ ସ୍ତ୍ରୀ ଅଲଗା ରହିଲେ କମଳାଙ୍କ ମନ୍ଦିର ହେଲା ଅଲଗା ଜଗନ୍ନାଥଙ୍କର ମନ୍ଦିର ହେଲା ଅଲଗା ସେଇ ଜଗତନାଥ ଜଗନ୍ନାଥ ମଙ୍ଗଳମୟ ଭଗବାନ ମାଆ ଛପନ କୋଟି ଜୀବର ପଡ଼ିଦାତା ସାଆନ୍ତାଣୀ ଲକ୍ଷ୍ମୀ ଠାକୁରାଣୀ ଆଜି ବିଶ୍ୱର ମଙ୍ଗଳ ବିସ୍ତାର କରାନ୍ତୁ ବୋଲ ପ୍ରେମାନନ୍ଦେ ଏକ ବାର ହରି ବୋଲ अधिकरू अधिक पाला पाई आमो चेल सस्क्राइब करंतू।